ดแบบใหม่ เฮ็ดเป็นก้อนสินะ ยังเย็น เบิ่งก้อนน้ำแข็ง สวัสดีพี่น้องสู่ผู้สู่คนครับผม พาแพรวามากินก๋วยเตี๋ยวเนื้อ ร้านประจำ ร้านอยู่ร้านป้าดาว อยู่สี่แยกโรงเรียนขัตติยะ เส้นเหนือเมืองครับผม ร้อยเอ็ด ร้านประจำ บรรยากาศภายในร้านเพิ่น สวยมากนี่ โอ้ย บ่ได้กินเลยพี่น้อง คนหลายแฮง มันเต็ม คนเต็มครับผม ก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมู ก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูครับผม นี่ พริกกี นี่พริกกีพร้อมกับกะปิ แล้วก็มีผัก ถั่วงอก โหระพาครับผม อ่ะ เดี๋ยวเข้ามากินกันครับผม กำลังสั่งอยู่ เพิ่นกำลังเฮ็ดเครื่องปรุง อู้ สะอาด ร้านนี้แซ่บครับผม มีถั่วพร้อม ร้านนี้สะอาดครับผม มีน้ำคือยังน้ำเย็นตาโฟนี่แหมพี่น้อง กับน้ำปลา นี่ น้ำนี่ตาหน่อยมักใส่ก๋วยเตี๋ยวสมัยก่อนร้านเฮา โอ้โห ชามบักใหญ่พี่น้อง ก๋วยเตี๋ยวเนื้อ นี่พี่น้อง เข้มข้นเลย ตาหน่อยต้องใส่ถั่วงอกลงไปก่อน อู้ย มีถั่วงอก มีกะหล่ำพร้อมเด้พี่น้อง นี่ ถั่วงอกกับกะหล่ำ ต้องใส่ให้มันสุกก่อน เดี๋ยวปรุงรส สูตรตาหน่อย น้ำส้ม เปรี้ยวๆ เด้อพี่น้อง น้ำตาลครับผม เปรี้ยวหวานเผ็ด 2 ช้อนครึ่ง ถั่วนำ ถั่ว พริกจักช้อนหนึ่ง น้ำปลา น้ำปลา โอเค ส่ำนี้ละ สีสันของแพรวาปรุงแล้ว ใส่ยาน้ำตาลบ่ ชิมมั้ง แซ่บบ่ ร้านประจำ เอาละ โอเคครับผม แซ่บ เดี๋ยวไปกินนำกันแซ่บๆ พี่น้อง ก๋วยเตี๋ยว ก๋วยเตี๋ยว ใส่พริกอีกก่อนนะ มา มาพี่น้อง มากินก๋วยเตี๋ยวจ้ะ เต็มจอเลย เดี๋ยวไปหาเขาอีกที เดี๋ยวไป เห็นไหม นี่แหละ เกลือ กินก๋วยเตี๋ยว แซ่บๆ นะ นะ อื้อหือ แซ่บ มันคือก๋วยเตี๋ยวโบราณนะ คือก๋วยเตี๋ยวแถวบ้านนอกเขาเนี่ยพี่น้อง ต้องสั่งพิเศษเด้อ อันไหนล่ะพิเศษ อันนี้บ่แม่น มันคือคนใดก็ คนละสีเนาะ กะปิ กินกับถั่ว เฮ้ย โอ้ย นัว ลองดู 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 อร่อย กะปิกับถั่ว เค็มบ่ เป็นงานพริกเนี่ย บ่มัก อื้อหือ ครับ มาจ้าพี่น้อง กินนำกัน แซ่บๆ สดมากๆ แต่งน้ำมาไปบุ บ่ กำลังได้ที่เด้อเด้อ แกงน้องจง กินเหล้า เพิ่นกินเบียร์ เพิ่นกินเบียร์ ติดลมจะมาขึ้นบ่ได้นอนนะ บ่พากันนอนเลย เพิ่นยังสิมาต่ออยู่เด้อ เพิ่นสิมาต่อเนี่ย หมอนวดซี่เนี่ย ชวนเฮาอยู่ เขาว่า เออ ถ้ามาก็โทรมาบอกแล้วกัน เดี๋ยวจะไปอาบน้ำก่อน เขาว่า ตื่นขึ้นมาตี 3 ครึ่งยังพากันนั่งกินอยู่ อันนี้เช้ากินข้าวกัน วันเกิดเพิ่น วันเกิดเพิ่นมื้อคืน แซ่บ แซ่บ สดร้อนๆ พี่น้อง จวงเลย เนื้อเปื่อย ก็จะกินก๋วยเตี๋ยวกันหวานอยู่พี่น้อง ไปงานนั่น ก็ไป นั่นครับ ไปไหว้ธาตุนะ แล้วบัดนี้เพิ่นเฮ็ดโรงทานเนี่ย ก็บ่ได้กินดอกว่า หันย่างออกมาเห็นเพิ่นเฮ็ดอันเส้นมาม่าเนี่ย โอ้ย น้ำลายแตก จะคืออยากกิน เจ้าเฮ็ดโรงทาน มันเฮ็ดโรงทานซุมื้อเนาะ ข้าวมันกุ้ง ข้าวมันไก่ นี่เนาะ ไปก่อน เพราะว่าถ้าเที่ยวฮอดมื้องานมันแล้ว อยู่บ่มีหม่องจอดรถพี่น้อง แต่มื้อวานไป คนหลาย มื้อวานไปก็บ่มี บ่ค่อยมีหม่องจอดรถ แต่มื้อวานจะหน่อยไปก็ได้อะ เขาเจ้าบวงสรวงพอดีเนาะ เขาเจ้ายกช่อขึ้นพอดีเนาะ ก็ได้อะ แต่เขาได้เหรียญธาตุ เหรียญธาตุเนาะ เหรียญพระธาตุ เหรียญพระธาตุ เพิ่นแจกเหรียญพระธาตุ เพิ่นให้เวลา โชคดี เพิ่นให้เวลา 10 นาที ผู้ใดไปต่อแถวทันก็ได้จริงๆ อยากได้เหรียญทองเนาะ เหรียญทองสี่เหลี่ยมเหมือนงาม ถ้ามันใส่กรอบทองงามเลยเด้อ ที่สร้างภาพ สร้างถ่ายรูปเอาให้เฮาเบิ่งอะเนาะ ฝนตกเนี่ย ฝนร้อยเอ็ดตกพี่น้อง ร้อยเอ็ดฝนตก ตกแฮงอยู่ แซ่บมากครับ โอเคครับผม ขอบคุณหลายๆ ผม กินบ่หมดหรอก โอ้ย แค่ว่ากินหมดแล้ว เดี๋ยวครับ โอเคครับผม ขอบคุณครับ